దిస్ ఈస్ యువర్ చందు ఇన్ ద యూట్యూబ్ ఛానల్ క్రియేటివ్ హబ్. ఈ రోజు వీడియోలో మనం రిఫ్రిజిరేటర్ని చాలా సింపుల్ థింగ్స్తో ఎలా మేడ్ చేయాలో చూద్దాం. గాయస్, దీనికి సంబంధించినంత వరకు మనకు కావాల్సింది హీట్ సింక్ అండ్ హీట్ సింక్కి సంబంధించిన ఒక ఫ్యాన్ అండ్ మనకేంటంటే థర్మో ఎలక్ట్రిక్ కూలర్ అనేది కావాలి. ఈ థర్మో ఎలక్ట్రిక్ కూలర్ నేమ్ వచ్చేటప్పటికి పెల్టియర్ మాడ్యూల్ అని కూడా అంటాం, లేదా అంటే థర్మో ఎలక్ట్రిక్ కూలర్ మాడ్యూల్ అని కూడా అంటారు. ఓకే గాయస్, దీనికి సంబంధించిన ఒకసారి కాంపోనెంట్స్ ఇమేజెస్ ఒకసారి చూడండి. హీట్ సింక్ విత్ ఫ్యాన్ and heat sink. Next one, thermoelectric cooler module TEC1127006. ఇది మీకు ఫ్లిప్కార్ట్ అమెజాన్లో కూడా అవైలబుల్లో ఉంది. దీని కాస్ట్ వచ్చేటప్పటికి ఒక 200 రూపీస్ నుండి 500 600 మనకి 1000 రూపీస్ వరకు కూడా ఉన్నాయి డిఫరెంట్ మాడ్యూల్స్. ఇందులో మనం వచ్చేప్పటికి TEC1127006 అనేది చాలా కొంచెం తక్కువ కాస్ట్లో ఉండే మాడ్యూల్. ఇది వచ్చేప్పటికి 12 volts ఆర్ 5 voltsతో ఆపరేట్ అవుతుంది అండ్ వచ్చేప్పటికి 90 watts ఉంటుంది. అండ్ దెన్ మనకి థర్మోకోల్ షీట్ ఒకటి కావాలి. ఈ థర్మోకోల్ షీట్ గైస్, ఈ షీట్తో మనం ఇప్పుడు ఒక రిఫ్రిజిరేటర్ని తయారు చేద్దాం. ఓకే, మీరు చూస్తున్నారు కదా ఇక్కడ వీడియోలో. ఇప్పుడు నేను ఫాస్ట్గా చేస్తాను, ఒకసారి చూడండి. గైస్, ఈ థర్మోకోల్ని మీకు కావాల్సిన ఎంత హైట్లో కావాలి, ఎంత విడ్త్లో కావాలని ఒక బాక్స్ ఒకటి మీరు తయారు చేసుకోండి. ఈ బాక్స్ వచ్చే మనకి రిఫ్రిజిరేటర్ పైన కొంచెం గ్యాప్ వదిలేసేయండి. నేను మీకు వీడియోలో ఎలా అయితే కనిపిస్తుందో సేమ్ అలానే మేక్ చేసుకోండి. దీనికి డైమెన్షన్స్ అంటే ఏముండవు, డైమెన్షన్స్ మీ ఇష్టం. అది డైమెన్షన్స్ మీకు ఎన్ని బాటిల్స్ పట్టాలి, ఎంత అంటే చిన్న బాటిల్స్ మ్యాక్సిమం దీనికి సపోర్ట్ చేస్తుంది. బికాస్ ఆఫ్ మనం యూజ్ చేసే ఈ కూలర్ మాడ్యూల్ అనేది తక్కువ కెపాసిటీ కదా, అందుకని మనం చిన్న బాటిల్స్గా యూజ్ చేయండి. ఎక్కువ బాటిల్స్కి అయితే మనకి కూలింగ్ అనేది అవ్వడానికి లేట్ టైం పడుతుంది. మీకు చిన్న బాటిల్స్ అంటే హాఫ్ లీటర్ వరకు అయితే కనుక ఇది సపోర్ట్ చేస్తుంది. బట్ నేను దీనిలో మీకు 200 ml 150 ml బాటిల్ ఒక పెట్టి నేను చూపిస్తాను కూలింగ్ దీనికి సంబంధించి. దీనికి సంబంధించినంత వరకు రిఫ్రిజిరేటర్ అయితే కనుక మీ ఇష్టం వచ్చిన డైమెన్షన్స్తో మీరు తయారు చేసుకోండి. ఇది తయారు చేయడానికి మీకు బ్లూ గన్ యూజ్ చేస్తారా, మీరు పెడతలు యూజ్ చేస్తారా అది మీ ఇష్టం. అది మీరు ఎలా అయినా తయారు చేసుకోండి. తయారు చేసుకున్న తర్వాత దీనికి సంబంధించినంత వరకు కనెక్షన్స్ వచ్చేటప్పటికి లాస్ట్లో మీకు నేను ఈ కూలింగ్ మాడ్యూల్ని అండ్ ఇక్కడ హీట్ సింక్స్ని ఎలా ప్లేస్ చేయాలని చూపిస్తాను. ఈ ప్లేసింగ్ మాత్రం కరెక్ట్గా చేయండి. మీరు బాక్స్ ఏ విధంగా తయారు చేసుకోవచ్చు. ప్లేస్మెంట్స్ మాత్రం కరెక్ట్గా చేస్తే మీకు నేమ్స్ ఏదైతే ఉందో ఆ నేమ్ పక్కన మీకు కూలింగ్ వస్తుంది. ఇంకా బ్యాక్ సైడ్ ప్లెయిన్గా ఉంది కదా, ఈ ప్లెయిన్ సైడ్ మీకు హీట్ వస్తుంది. ఇటువైపు ఏంటంటే హీట్ సింక్ పెట్టాలి, కూలింగ్ వైపు కూడా ఒక హీట్ సింక్ అనేది పెడతారు. ఇది మనకి ఏంటంటే ఈ బాటిల్స్ అనేవి కానీ మనకి ఏదైతే మనం బాక్స్ తయారు చేస్తామో ఆ రిఫ్రిజిరేటర్లోకి కూలింగ్ అనేది రావడానికి సపోర్ట్ చేస్తుంది. అండ్ మనకి పైన ఏదైతే మనం హీట్ సింక్ విత్ ఫ్యాన్ పెడతామో దాని నుండి వచ్చే ప్రొడ్యూస్ అయ్యే హీట్ని బయటికి పంపించడానికి ఆ ఫ్యాన్ అండ్ హీట్ సింక్ సపోర్ట్ చేస్తుంది.
కూలింగ్ వైపు కూడా ఒక హీట్ సింక్ అనేది పెడతారు. ఇది మనకి ఏంటంటే బాటిల్స్ అనేవి కానీ మనకి ఏదైతే మనం బాక్స్ తయారు చేస్తామో ఆ రిఫ్రిజిరేటర్లోకి కూలింగ్ అనేది రావడానికి సపోర్ట్ చేస్తుంది. మనకి పైన ఏదైతే మనం హీట్ సింక్ ఫ్యాన్ పెడతామో దాని నుండి వచ్చే ప్రొడ్యూస్ అయ్యే హీట్ని బయటికి పంపించడానికి ఆ ఫ్యాన్ అండ్ హీట్ సింక్ సపోర్ట్ చేస్తుంది. మీకు చాలా సింపుల్ కాస్ట్లో అయిపోతుంది, చాలా తక్కువ కాస్ట్లో లెస్ కాస్ట్లోనే మీకు రిఫ్రిజిరేటర్ అనేది తయారు చేసుకోవచ్చు. అండ్ సేమ్ ఇదే కాంపోనెంట్స్తో మీరు ఒక ఏసీని కూడా మేక్ చేయొచ్చు. ఇలా మీరు ఏసీని ఎలా మేక్ చేయాలనేది తెలుసుకోవాలనుకుంటే నాకు కింద కామెంట్ సెక్షన్ చెప్పండి, దాన్ని బట్టి నేను నెక్స్ట్ వీడియో మీకు చెప్తాను. ఇప్పటివరకు మీరు చూస్తున్న ఈ వీడియో మీకు అందరికీ నచ్చింది అనుకున్నాను. సో గైస్, వీడియోకి ఒక లైక్ ఇచ్చుకొని నెక్స్ట్ వీడియో కలుసుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ జై హింద్.